自家慢慢來尋錢，自家做人是愛曉變。每日放棄做事免。手做到面黑，𠊎為了錢，因為為了多，為了人生。這南島到北島了。其實南島又到北島啊，會爆死哦！去南島又到北島啊，爆死人啊！自家慢慢來尋錢，自家做人係愛曉變。每日䟘起做西門，硬囉啊！硬先。頭先啊，去上。自家做人係愛曉變。手做到面忒，𠊎為了錢。Sweet啊！Halo, selamat sore semuanya. 無名哦，kawan。𠊎為了買做流浪。做人毋好驚，敢敢出一聲。敢敢出一聲，賺到贏曉贏。自家裡來分人欺負，係講無鐳分人看衰，係講有鐳，其實每日每夜朝日都累。為輸錢幾夜，無來尋你。做流浪。目珠盡澀啊！Kawan，目珠恁澀哦。這个大店大話，佢無拿，無佮你拆了，佢狗隻應該醒啊，醒啊，了佢拿佮你換新个。用了壞都用。哦，用愛換个了，愛換个了。你知這一隻幾百千無？幾百千啊？兩隻落去。無驚，敢敢出這山。這乜夠勞力咯。把根都抬到。係講像𠊎恁樣形个倈仔。麼人敢來到𠊎个身邊，代表𠊎當時啊，試著無本事。分還喊𠊎家家一隻人，開把籠子，無賣生理，淨賣雪水賣咖啡。老人家食講，每日去做學到會死。金錢交毋到一包米。該朋友曾个故事當吊掛，你講你下都較有看。一剎那，分成双有擔。你講三隻日可以當吊架。聽佢講講，暗又落雨，你手中兩千條歌，眼前有咖哩，日落會淋該時。要麼老人死了，還用老人來報時。總是該吊架全部打掉你。看龍筋哦。佢講到，暗又落雨，𠊎手中兩千條歌。眼前去打理，每日落會淋該時。恁粗人啊，恁粗人東西哦。聽佢講到，暗又落雨，𠊎手中兩千條歌。眼前去打理，會淋該時。總是對吊掛全部打掉你。這个熬梨花羹个東西呢。包燒。聽佢講到，恁有樂喏，𠊎就中2000頭個。𠊎做網球啊，做空手个，做網球盡識哦，做網核球了。𠊎這乖乖兜東西啊，做神通頭呢。乖乖買个東西了，不帶到，這位頂穩松柏港个啊，松柏港有頂下轉啊，padahal吧，經濟請你播種這是。先無買目珠盡識哦，愛睡目哦。這幾多重个咧？這無價。乜超好啊，出啊，出了多轉，多轉叫个冷衫恁大了，啲蠻多了。啊，該買變。自家來搣好來。變成車頭了，你看，包死了。𠊎个家愛，來唱，來唱是上到了，上到了，海𠊎上到，海𠊎煩惱。Hello，kawan，kawan。你拆个麥啦？拆了。這還無叫麥个，喊到這个扣溜扣溜，老狗皮頭啊！這老狗皮頭都喊到了。啊，樣咯。毋會知佢啊。啊哈。該你兩班死知。這扣溜扣溜老狗皮頭了。完全都蠻無人个啦。啊，講你聽。自家來掃个。𠊎吹過佢啊。𠊎吹過佢了。這個粒毋係𠊎生死。這個話𠊎毋應該恁樣做呀。因為到該𠊎樣做了。根本該整車頭人打麥个嘛。叫你恁敢，無用啊，你毋會命會無用啊。像警察頭前，佢查个了啊，最無啊，有幾百千啊，樣啊。特別𠊎無算佢鐳，毋會算佢鐳，叫算買鐳，有買鐳哦，算。係講像𠊎，係講緊幫還會用現，或者該水會分忒，該水分忒啊。啊，佢都靚靚哦。欸嘿，𠊎想會分會分哦，想，會請問啊。本來像个東西搣到會分會分个喏。歇到在世界上壓力，得到麼病最難醫。你會死哦樣。該會有个slang都你鬥salah無樣？啊，係哪𠊎也毋會失敗。該係个細細都，該見个咩都係都，自家有做變个人哦啊。就該slang講到你會鬥salah無樣？該你講話也係哪𠊎也用係哪？該𠊎喊𠊎李哥个死你啊！該𠊎喊𠊎李哥个死。你那些年無來買煙个哩？也有煙了啦。啊，阿曼。阿班講啊，龍哥，樣啊，食padang飯哦，龍哥，樣，你會iri無？樣。哼，你恁樣幾擺面，你敢講出來你殺padang飯？該垃圾吧，應該你殺垃圾。該你都無殺padang飯个人啊？還講佢殺padang飯啊？該baginya龍哥樣形个，分人龍哥个目珠裡看到了，該都無食padang飯啊？你殺垃圾，你恁敢殺垃圾啊？殺兩皮荷蘭樹葉啊！三條豆角，兩窟tempe，還無落魚肉啊！該一窟豆腐切七八點，同龍哥樣你會iri無？該頭家請佢食啊12頓个padang飯啊！該頭家咧，阿班个頭家咧，請佢食啊12頓个padang飯啊！根本𠊎會iri無啊？你會死哦，kawan！小李啊，做隻唐人啊，樣啊！做隻唐人啊，樣形个唐人啊，做到唐人啊，樣个唐人个死啊！你做麼个唐人樣形啊？Nyaman oi。佢頭家請佢殺个padang飯咧，kawan。殺个12頓个padang飯啊，到先一下感謝感謝到暗啊。12頓个，還吂講請佢食，食个六七八千啊，到上四五條个飯咯。叫bos, terima kasih bos, terima kasih bos。你也都有bos，bos的。係講像𠊎阿樣形个倈子，萬人敢來到𠊎个身邊裡，愛讓𠊎單儕試到無本事，兩班還喊𠊎家家一隻人。開吧浪子，無麼个生理。請買雪水買咖啡，老人家食工，每日去做學到尾死。佢手變到佢殺落个盤飯，佢手會緊線哦，會扭觀音樣咯咧。呀，蠻好啊，辦啊。請个份面乜看到樣咧，根本𠊎會iri無樣形啊。𠊎看佢一下，該頭剛一落嘴啊。𠊎看佢牙齒咧，像往擺𠊎婆種个烏龜頭个籤啊，𠊎婆種烏龜頭，就係有用籤了了，kawan。佢牙齒毋像个。佢來撩你龍哥啊，你死啊！哎呀，恁大膽啊！佢恁大膽吼！你當無核哇，恁搞到你都死鬼啊！你都死鬼，哼！吂食樹个死鬼啊！這都無變樣。走落來。這個，老人家說講，每日起早喝到會死，兩個工錢夠毋到一包米。Aduh。哦，毋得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 ，欸。完全毋得了。係講像𠊎阿娘現代倈子，麼人敢來到𠊎个身邊裡？愛將𠊎單儕試到無本事。兩班還喊𠊎家家一隻人，開巴浪子。無空，無買生理，請買食水買咖啡。Pati這个水都愛搬下，這毋得。歇到在世界上哪裡，得到麼病最難醫，係講照𠊎想起，就係感情个故事。想到往擺𠊎做世界之時，看人家談情傷心，真想起佢恁無用。老實上無別隻妹子。得得得，這換錢來換新。到在世界上。看人家賺錢傷心，真想去佢還無用。老實講，一隻妹子。今日還愛想起你，常常世上無別隻妹子。一經在𠊎个心裡，愛一隻人毋係恁容易。哦，分𠊎一杯打藥水，一經𠊎也食落去。係講𠊎食落去，𠊎死毋會驚死。重要𠊎心裡毋會惦有你。毋曉哦，毋曉，徛高手咧。這愛搬个水的。這喊Tampalak來整藥咧。該講个人聽，喊阿班个Tampalak來整藥。阿班有這阿班，係阿班有這喊阿班去整啊佢啊，佢食了巴當飯哦，佢食了兩包巴當飯哦啦，那麼會小力哦。食巴當飯食了食兩盤啊，走路个去啊，走个路心个去啊，enaknya樣啊。慢慢用啲小力个樣講个。恁樣个東西。曾經你不知，恁像个這條管線多多條呢，沒勁哦。對哦。這條會無行去个。都有五六个。啊，蠻好欸。食巴當飯，放兩片蘭樹葉，三窟tempe，一窟豆腐，割七八儕，放兩條荔枝，佢問个龍哥會iri無啊？你會死啊！你麼人種辦？該bagi你龍哥吧，該你都無沙飯啊？你沙垃圾，你沙个垃圾了。你沙个垃圾，bagi你龍哥个看法啊了。該你都無沙个巴當飯。你係沙个垃圾，還吹過。知道啊。Apa? Hah? Cuma lihat. Lihat apa? Hah? Kau pandai kah? Ha, kerjalah. Nggak tahu. Ambil kawat tu, ambil kawat satu ke. Kalau lihat tu harus ambil barang. Kalau ndak ambil barang tu ndak boleh lihat. Harus secepatnya melaksanakan perintah komandan. 你聽𠊎罵个啊？你聽𠊎罵你老闆？ Nikah. Ah, pintar kau. Kau ndak bodoh macam Aban. Aban kau tahu kah? Si Aban. Baga kau Ban nyo. Bilanglah. Kau memang orang saya. Nyinga nyin apa pegang pintu tu ya? Saya sangka tadi kamu bikin saya terkejut oh tadi oh. Jangan gitulah. Dah makan kah? Dah. Hah? Dah. Pakai lauk apa? Ayam. Ayam. Tu baru sayur. Eh, itu baru sayur, ndak macam kawan satu tu makan sampah dia. 沙垃圾熊人啊！係講像𠊎阿娘應該來子。仰般啊？你完全你沙tempe沙壞个人啊！你也完了，完完你沙tempe沙壞个人啊！佢爸講佢錢未去做出了啊！佢愛啥做啊？樣啊，看下子樣啊。該把佢𠊎个都未出啊，該都Indomie盒啊！𠊎目珠來看，該都未出啊。Apa bah? Ngapa kita? Hah? Macam-macam oh. 恁粗人你同出咧，你阿媽無亂聽講話。車橋啦，好啊。 Rusak apa ni, bah? Ini bah rusak apa? Sakit perut. Ada obat sakit perut kah? Nggak ada. Nggak ada. Bodreksin ada kah? Bodreksin? Nggak ada. Nggak ada juga. Apa yang ada di rumah tu? Bawa sini lagi. Obat. Obat apa? Nggak ada obat semua. Nggak ada obat. Minyak kayu putih ada kah? Kasih dia oleskan minyak kayu putih. Bawa. Hah? Dibawa. Siapa bawanya? Kakak. Kakak kau? Kakak kau ke mana? Di kampung. Di mana kampungnya? Dekat Sanggau. Sanggau. Kau ndak ke sana? Iya. Kenapa kau ndak ikut ke Sanggau meh? Ndak ada motor. Motor dah cukup tiga orang. Oh, ndak ada motor. Oh, sebenarnya mau pergi. Hah? Ndak ada motor. Bagus kau ikut Tampalak jak, mau kah? Di? Di Singkawang sana. Kau ikut Tampalak belajar main gitar, mau kah? Ya, ndak tahu. Hah? Ndak tahu. Belajar dulu, belajar main gitar dulu. Mau kah? Ya. Malu. Nanti kau pulang kan jadi artis. Malu. Malu apa? Daripada kau di sini, kalau kau pulang jadi artis kan dah terkenal. Masa malu jadi artis? Hah? Nanti dia marah. Kau pandai nyanyi lagu Potong Bebek Angsa kah? Tahu. Tahu. Nah, coba nyanyi lagu Potong Bebek Angsa dulu. Malu. Malu apa, bah? Nanti, bah, saya kasih kamu 2.000. Ye, nyanyilah. Sawer, bah, sawer, sawer 2.000. Mau ndak? Nantilah. Nanti. Saya pinginnya dengarnya sekarang. Nyanyilah. Tor monitor. Hah? Lagu Tor Monitor. Tor Monitor, ah, Tor Monitor pun boleh. Ah, kalau yang Tor Monitor itu 2.500. Itu lebih itu. Monitor kedua. Oh, suara kamu ndak masuk. Ndak masuk suara kamu. Itu memang harus belajar dari Tampalak dulu. Ndak masuk, bukan gitu cara nyanyinya. Itu harus dari tenggorokan nyanyi itu, bah. Ndak tahu. Bebek angsa. Ngan kali sorry lah. Terang. Ini lampunya terang. Lampunya terang. Jangan pegang itu, nanti setrum. Jangan kau pegang itu, setrum. Orang kerja sawah itu masih enak, oh, daripada bikin anak. Kerja sawah masih ada pakai pakaian, bikin anak itu telanjang semua kan? 細鬼仔啊！佢爸，人細細，佢爸，佢翁阿姊，佢爸死咯，衰過。你還睇來哦。Ndak main. Apanya? Hah? Kenapa ndak main? Apanya ndak main? Rem. Remnya? Kau bisa itu bawa mobil? Ndak tahu. Ngapa kau tahu remnya ndak main? Kau pandai mesin? Bagus kau ikut Tampalak aja main gitar. Ndak, turun lagi, jangan situ. Turun lagi. Aduh哈。𠊎洗咗澡還沒好啊。若个，乜分bakso食个呀。Michael Jack。毋係講200千。都係新个。暗暗哦，按開燈，燈。Kamu ambil kunci, kunci tu, tahu kah? Kunci tu. Simpan sini. Semuanya kunci tu. Tukul tu jangan kunci ya, kunci. Ah, tu. Ah, itu. Ah, ya lah. Jangan banyak-banyak, sikit-sikit. Mampu bawanya. Ah, ya kan. Ni abang ni kam liau ngai ngam ni, kam ngai ngam ki sei ni ah. Simpan situ lah, tuh, situ. Ah, tepi situ. Udah. Aduh. Ah, 妹妹叫。該你有講了，該切刀出手了啊，該本事能有哪講？ Mobil siapa ni? Hah? Mobil siapa? Kasih kau lah. Kasih kamu. Kalau dah kasih kamu kan dah jadi punya kamu sekarang. Mau kah kasih kamu? Ndak mau. Tak tahu pelajaran. Dek. Dek, udah mamang, Dek? Hah? Udah mama mah? Udah kah? Sahur nih, kawan. Ah. 這飯都係恁久。這做啥？做麼？有沒有做？你吂笑？哦, daun salam. 你拉拉忒到幾好了，講。竹筍。應該煠熟煠熟，會得較利來啊。尾時講，落到該大山肚个來，該肚相康哈。有鐳都有食啊，無鐳都無食。1萬盾一包，32歐啊。該擺愛分忒，該水愛哪分忒啊？該水該肚落愛去尿項哦，該个tendangan lit ada，尿項哦。Jadi佢kan，該肚落愛kan有落一个magnet樣形啊。Jadi該个，該開頭啊，毋夠樣形啊。這Grand Mix車先生下去世界的吧？ 𠊎都自家搣好來啊，吹過去啊。你曉整乜自家整好來。剛剛無算佢鐳啊。佢整毋好無變。𠊎吹過去啊。佢做邊个來，你乜知。自家看係講有對對曉整好哈，自家乜整好分佢，佢乜50萬恁樣啊。Kalau整好哈，我整毋好乜無變了樣啊。Karena𠊎 udah夠 berusaha 分佢了樣啊。講跳板啊，跳板敢會賰跳一啊？賰到跳一啊，拿400千來啊！人家人幾多閒呢？閒閒个啊！講跳板哦啊，敢啊，跳一，𠊎吂多鐳講。講𠊎尋無有鐳分你好無？好，𠊎講。驚死，係講無今日韶早啊，講。係講無今日韶早，毋會做麼个？Asal你無騙𠊎哦，你無騙落𠊎哦，𠊎講。啊，自家个人，該幾百千啊。啊哈。也自家當工大貨全都尋手了，買飛機中忒哦。飛機中忒啦，大貨全都尋手啊，當工都變大哦啊。𠊎朝晨早早𠊎搣好了个車，朝晨當朝早早𠊎搣好了。Jadi𠊎話無買福星啊樣，根本就鬥salah無。毋會啦，𠊎講啦。該𠊎買年房做邊个做來，鬥salah，自家鬥了，自家分差，差了啊。Jadi，做做个車來吧，memang langsam恁大了樣。恁大langsam了。𠊎biasa時个氣管就斷忒。係講个氣管無斷忒，berarti个水，个水愛哪分忒了。佢問𠊎个幾多鐳，𠊎講幾百千來啦，兩隻咯。這樣曉哪整哦？我愛去usahakan分你。整到無，毋曉整到毋曉，毋好哈，沒買先哦。講認真。𠊎拉手个車橋，佢个車仔咧，就tolong𠊎，tolong𠊎拉無用。好啊。根本𠊎會tahan嘛。每個像masalah，哎，个又斷了點。你做个身體。佢講去別人个去啦。佢講，毋會加長哪儕哪儕樣last，一隻禮拜last三四輪樣。你知𠊎2萬恁樣講？哦，𠊎講你切來先。你運這隻禮拜斷四輪話，last四輪話，你還愛還鐳𠊎講。Tapi啊，你話你做3個禮拜斷忒話，你佮𠊎last話，𠊎無算你鐳𠊎講。搞係𠊎last後斷忒啊。你運last幾多鐳，last出三四條哈。𠊎理你吧，𠊎算你這個價錢吧，𠊎還可以garansi分你。Biasa个人家last條斷忒kan，歡喜last就算鐳，斷條又歡喜算鐳啊。Jangan macam itu gitu. Tapi satu minggu lastnya empat kali, itu 300, 400, 300, 400. Oh,𠊎講. Kalau itu sih kita ndak tahu. Soalnya kan begini. Lain lubuk, lain ikan. Lain ladang, lain lalang. Lain guru, lain ilmu. 𠊎講分你聽啊，驚𠊎。Saya garansi 3 minggu, kalau dia putus, bawa ke sini, 1 rupiah pun saya tidak hitung kamu. Duna yang Tuhan mai算佢啊。各人个身子，各人个身頭啊。各人个師傅，各人个師傅咧，都各人个牽花啊。各樣南無各樣草蜢。全部頭佢無樣拆了，佢人好換啊，換啊咯，靚靚啊，係不頭了，轉去恁kampung。Lagian自家Lisa，自家Lisa kan你看那banding全部頭，全部頭，佢佮你拆來。這時間啊，隻工人250仙啊。Enggak aman. Oh. Di panti jompo ada barang yang hilang. Lala am所有出。係𠊎Lisa am所有出。該無fit門背肚天光門頭。該你看對面對面無fit，真真無fit啊。像是𠊎Lisa，像是𠊎運十mungkin來送落去啊。該新新个，風咖啡啊，無送落。用細忒子呢，較偷食个，偷上街擺呢，做上隻鴨个煮个。Kan會heran。 Sejak𠊎開始裝了kamera啦，細來練，幾五六儕坐等啊。Jadi𠊎kamera kan𠊎用HP來看啊，佢。佢仲嚇𠊎啊！ 𠊎用手指點起來啊。Nah, kalian tuh jangan kayak gitu. Kalau mau makan, minta dengan saya, saya kasih. Saya ini bukan marah. Saya mau didik kalian supaya ke depannya, bah, tidak membuat kejahatan yang lebih besar lagi. Dari hal kecil lah kita mau biasakan. Ayo. Abang ni ngomong apa ya? Yang kalian tuh, bah, jangan curi-curi barang saya. Kalau kalian mau tuh, bah, langsung minta dengan saya. Oke, kamu kiong lah ya. Kau jangan jual kejagoan kamu di sini ya. Kalau kamu berani jual kejagoan kamu, sebentar lagi kamu masuk penjara. Saya ini ada buktinya. 𠊎係了呀。𠊎毋知無買1萬分𠊎啊，你買1萬分𠊎个，200萬分放。剛剛開始update這個CCTV上上手啊。你講麼个膣屄屄？佢想去用來啊？𠊎這毋記你無jual你个jagoan，你無買你个英雄啊，你知啦。Cuma𠊎把毋愛佢講，kalau kita nggak bertindak juga曉佢講。你吧，𠊎毋罵你啊。𠊎把分你一個pandangan啊，你一個teguran啊，下二擺你識問你解脫。啊，就頭那鐳啊，𠊎驚你。𠊎驚𠊎老人，係𠊎老人驚。𠊎老婆毋會聽佢，再隻一兩隻雞，佢就langsung捉兩隻雞啊，一隻鴨啊。毋會聽佢樣啊，anggap佢過曉比自家，佢無本事買食。這dari這hal kecil自家愛來cegah佢，話佢講話。Supaya ke depannya毋會有出啊，你啲merajalela。Dari這個hal kecil話，佢學偷間，偷間，佢偷無fit啊，佢跳舞啊，佢殺人咯。你就愛didik佢兜儕去過細人啊。該大人大人企出來啊！𠊎問佢仰無𠊎仰講話啊？𠊎到禮拜日所老人就無幫𠊎講啊。𠊎係啦，有騙爸媽个樣，malah佢爸媽騙爸媽个啊。無𠊎講，𠊎毋曉樣打人，𠊎毋曉樣打人。Cuman你今晡日吧，𠊎來到你，𠊎講話，𠊎毋係有个个鳥啥心事情个人。你問𠊎曉好好來到你吧，𠊎還anggap你兜儕親親切切个。𠊎有𠊎niat baik, etikat baik，supaya𠊎講啊，supaya ke depannya，自家吧，hal yang buruk yang tidak boleh dilakukan. Kita ini bisa yang, kita ini yang lebih dewasa. Kita bisa memberikan pandangan dan teguran. 仲係个。佢六儕人啊，𠊎單儕罵佢兜儕，20零儕人个去啊。佢20零儕，會keroyok𠊎啦，𠊎就坐牌死啊！𠊎坐牌分佢貼，𠊎坐牌分佢捅，𠊎坐牌分佢剁，𠊎頭那。Tapi kan人kan無salah。𠊎kan無salah對佢。Malah𠊎去告白佢啊。𠊎識得銀行啊。你知道日本頭來偷𠊎3個月哩哦，怎麼个恁閒生性哦？這dari hal kecil啦，𠊎講。𠊎來看𠊎架火車，感覺一長啊！𠊎用个頭那一長个火車，行个火車，kereta cepat啊，叫麼个啊？佢運來𠊎裡來，𠊎用个頭那長个啊，驚買。敢無愛？該火車運煞對面來，叫煞長來，𠊎裡煞長呢，做麼个愛兜愛兜了，𠊎跳走樣啊？你死啊！Jadi毋會長時間。你莫𧩣頭那，𠊎跟人講就是講，這个kereta cepat啊，𠊎感覺佢相對長啊，佢運得爽來樣形，𠊎裡走去樣啊。Jadi該下一下愛兜愛兜，𠊎跳走啊，跟毋會長路該下。你們都這个像阿班這班人嘛？該面摎該飯鴨公樣形啊，該牙齒摎該紅紅白該破種種菜个籤樣啊，兩三支出一支，兩三支出一支啊。佢話問龍哥講，𠊎會激到你無？佢講，𠊎食巴當飯，傍三四批荷蘭樹葉，過了兩窟tempe，該tempe都還生菇生菇个，還有三四窟豆腐。佢食該魚啊，該麼魚啊，荔枝啊，放落一個荔枝來煎个，香死哦。該巴當飯該biasa都賣種啊。𠊎biasa賣巴當飯種啊。哇，原來，aduh哈。Memang kau bukan yang pertama bagiku. Pernah satu hati mengisi hidupku dulu, dan kini semua kau katakan padaku. Jangan ada dusta di antara kita. Long, boleh ke rumahmu? Rumahmu main-main ni kong my boy rumah. Nga buhi nya unlau yang hen. Long, boleh ke rumahmu main-main? Nasi Padang paket 12.000, mau sombong sama Bang Long. Aban mangsit hai wa? Ba cai jong wei si mosot ngamo mai cibai. 阿爸你真這樣啊，無麼有術牙个，你牙齒蛀手啊。啊，蠻好欸。該个馬講，該个馬恁樣，有大人提來嘛，提來驚吸落去啊。該个細貨講，該个細貨來个jaket去包啊，用个去按手用，敢吂識出過牙个。你去kopi店个食kopi，食半杯kopi啊。日目時用搭搭手啊，毋會笑你講佢content creator咧哇。該講佢content creator，該bagi𠊎該都牛啊。該無人殺草欸，該殺草都牛啊，毋係牛都養啊，毋係養个兔啊。還有人家殺草的，牛作弄，什麼就了。𠊎係先學个你啊，𠊎昨日𠊎做到2點半，上3點啊，上3點。3點，𠊎眠下。咩頭先𠊎係睡目啊，該車間拉好了，見做轉去哦。Tiba-tiba用去langsung佢langsam先睇啦。佢問𠊎曉搣無了。𠊎識見𠊎識曉搣了。這毋係𠊎jalur𠊎講。佢問𠊎叫麼東西，後背有兜沙拉，哦，𠊎講毋會。你啊，你做出間毋會，𠊎講，係啊。Tapi你來下會恁大無个langsam，你做來下，叫毋會。Kalau佢會，berarti佢sweet fight了。佢sweet fight了，𠊎講，叫曉來，該幾多鐳，幾百千來呢。係你不頭大，𠊎講。曉來搣無？𠊎講。𠊎講，你𠊎毋敢janji。你把𠊎毋敢janji，𠊎講。驚怕自家，你田路个東西，你敢janji無？該佢堵落一滴个，佢gerakan該个開煞嘛，佢都用田去衝个。佢衝佢天空啊，該你兩萬條janji。講過佢，佢力衝叫佢間毋曉都有个。𠊎用去，mungkin會有食到，atau有夠老有夠食到，𠊎去甲你先寫來先啦。係食到毋好，berarti你正來買哦，𠊎講。好喲。𠊎吹過去了。你拿買400千頭先。該兩半天，啊。你把做个落水呢？該做个落水呢，那個啊？該400千攏佇位借來辦自家喲。所以𠊎就，𠊎吧，udah terbiasa了，幹那種啦。自家毋係講，自家無牙根頭，自家知个keadaan樣个。該本日佢落下頭，𠊎都知哦。𠊎毋會做麼个，𠊎甲你搣好來。該車頭係狗隻車頭跌出去啊。該400千𠊎拿分𠊎老婆，𠊎老婆有養。𠊎拿个鐳个，拿分老婆。佢又分，又買菜，又飲味精啊，少做些會讀書个話，乜分佢過來了。做人莫相信老婆个話，老婆會相信。這世界上个sahabat sejati啊，這係个老婆啊。無有人本事配到自家兜老了樣。這朋友最近个，這係个老婆。所以老婆無奈打。好奈對，好奈對無奈打。該賣沙店个時候啊，該時毋係賣沙个搭阿里哦。因為該久𠊎無做事啊，𠊎正用這鐳都有个。Tok Las, anaknya suruh orang beli nah. Bang sih. Kok Tas anaknya suruh orang beli nah. 你講麼个都好啊，過來買事。你講麼个都好。你講啊，𠊎細貨書包人買，𠊎屋人做个，過了買東西咯。還有𠊎噴噴拔拔啊，波拔木口舌，除了人買，全部你講，就佢都毋會做買，你免當𠊎笑，會恁當个比嘛。該𠊎都這下都無當个比，你都屙屎吂硬个，該尾个了。你了，該你都三溝水，你還時來同𠊎講，你都三溝水啦，日沉日破个三溝水啦。Ikan juga。你講人分𠊎鐳乜好，係你講人分𠊎五條又較好。Jadi還有無？啊，那個較五條，超過10條樣。𠊎差也也modus到3點零啊，你都少搞啲。Modus到3點零，頭先分modus个哈。兩號modus个人，kawan你都做个咪幾擺modus，樣係。𠊎一日modus，modus到天光，到3點零，𠊎一下modus啊。這樣个人生尾是講分阿龍天堂。Sorry bang, I salah ingat ni. 你看人家bully个，該Messenger來補啊啦，𠊎搞煩佢。𠊎搞煩佢啊！𠊎因為𠊎知知佢，𠊎知知了。佢都毋係𠊎對手樣形啊。𠊎，你問到𠊎像往擺樣形，日夜个樣拗天光樣形啊。𠊎个人拗天光話，𠊎坐睡目个樣，睡了目啊了。𠊎韶早朝晨嘛，𠊎去个拍𠊎男个。該過有隻，過有隻漫畫个樣形啊。𠊎个人拗天光話，𠊎坐做睡做天光个。 Pak, nanti dapat durian. Hah? Dapat durian. Dapat udang? Durian. Durian di mana? Durian lah di situ. Berapa butir? Satu je. Di mana? Di tempat nenek tu kah? Bukan. Siapa kau malam-malam kah? Tadi. Sore kah? 該自家像𠊎像𠊎這來台，𠊎都路上个，路上个行無啊？這種人台𠊎去投放啊。比如個細哦，細細哦。該spring一起，一批spring還強去啊。該至少人變狗啊。變了狗，翻變人啊。等驚哦，𠊎。你這啥搞的？𠊎這邊呢，係新位吧，看人家用好電啊。兩地位的哎，哦，不能播。Kampung肚人啊。Kau catat apa, Ringgo? Tugas. Tugas? Betul-betul kau belajarnya, jangan itu terus, nanti ndak dapat juara. Ndak mau ulangan kan? Hah? 𠊎兜初初到檢題一、檢題二、檢題一、檢題二、檢題三、檢題四。Umumnya落10 besar啊。Nyan个piala當會補个啦，个piagam了。Nai mah啦，padahal無分佢三个，三五鋪啫。像三五鋪啊呀，還曉檢題一啊，𠊎妹了。大家檢題一，大家not到大家三，檢題一，落一號就檢題一。你恁久會多事無？好做無，龍哥？這你事，生下這邊个事，你無奈何做。自家係這kampung肚裡頭無生事做个，生下有好做，這種才也用做啊。做該爬，爬你最無靈產啊！該車底，車頭弄到車尾出啊！車尾也弄又弄到車頭出啊！摎該狗馬樣子樣啊！做你做你應該叫做你會發風騷，你可以做。無變哦，無變呢，無麼好做了，樣做變个。做變个你真係愛sabar啊。毋sabar个人曉做變个啦。都𠊎曉做變个人，一定愛人sabar个人。像該兜人佢搞係有樣形。該乜自家masalah自家毋敢。Masalah toleransi這兜啦。像別儕去做做哦，𠊎毋知哦，你猜無鹹哦。調節哦，你拿手分𠊎用哈，你拿分400千，𠊎毋做咩。該時根本人少个，你應該想無耐受个，就夾把條个啫。該幫擺裝備勢啦。該自家看破了个。每個人袂修理，自家袂修理。Biasa kita sa，會有兜佢就無意思，望轉別堂去，分自家望到樣形。𠊎毋會做麼个biasa biasa个。細組个。該sebenarnya自家乜有鐳吧，tapi自家看你好樣啦。乜講自家有鐳啊，都多鐳吧。本來自家係無鐳吧，tapi𠊎看佢好，𠊎有分明人來樣。𠊎知佢苦啊，𠊎知佢苦啊，因為𠊎食苦个人樣。這下這个都苦啊。這地兩半頭無鐳咧，無鐳台啊。就講每個一做緊條有个，𠊎每個去拆个水，攪開東西，𠊎拆抽出來，拆抽出來，該个蠻強蠻強个。講𠊎毋會緊條有个，tapi𠊎緊知道，karena這个timbang rasa樣，timbang rasa呀，自家識行過這路个人樣形啊。有理有，無理無了樣形啊，kawan。該都恁閒了。這个機會有个去到，無恁大啊，你知得樣形啊，無恁大了。Mungkin你驚死樣，sebenarnya機會東西，masalah機會東西有人講19、29、39，最尾49。Bagi𠊎話，六七十歲還曉做頭路啊，係bagi𠊎啦。Karena樣形啊，karena佢niat樣啊，佢無niat，乜都毋曉。約老鼠咧，莫擺佢來你口會死。該老鼠算到係恁樣个親友个啦。佢都有，佢袂salah 79歲樣死咯。所以上下个老人个會有兜好耐聽，有兜無耐聽。佢有57歲下，兼79歲時，佢有57歲啊，佢埔頭个支部。支部係一年埔頭部係講哦，該至少35條啦。該支，只有佢存到，佢敢買隻麵，只有佢買隻麵。買隻麵係恁少有个，買來買去係，佢存到有本啊了。你去做麼个啊？佢支人个空奶啊！佢支人个空奶啦，佢來養豬啊。所以該至少𠊎會養豬啦。就晚上上運勢無，自家養到个豬死死个哈。佢有个時候，佢做M零啊。佢豬食个類型咧做M零啊。像係該咧係細豬个啦。Jadi佢養好多久了。哇，就人哋運得買布啊。運啥，十五百運買布，買个600零條布。叫佢無埔頭个支部啊，叫曬就攏曬去啊，叫開白浪。開白浪了，啊，像這樣个老人，你都好聽這樣个，聽佢學習个樣啦。開白浪，佢養豬啦，養个有出息咯。你去買買啊，買个毛蘭啊，買个毛蘭untuk kawasa啊，佢cetak bata。啊，該佢cetak bata咧兩三年，佢一打車三四趟。三四趟佢還會開cabang usaha。Sebenarnya佢歲數有个夠老了，樣啦，就蠻驚得到个機會啊。佢歲數夠老，70零歲哦，驚得到个機會啊。Jadi佢搬去Pangkalan Bun啊，佢運勢啦，去到三亞、四亞，這運勢到，四到分再轉來，再轉拉拉裡來。70零歲人啊，還有jalan kesuksesan啊。係个老人講个，29、39、49啊，全部啊，个天atur了。像你一日到暗嘆幾多，一日嘆到暗，一日夜嘆到光，後尾你嘆啊，个都無hasil。係講你變胖當賺，變胖當了，該賺就有下少啊。你笑係無哪個呢？其實𠊎係欲講賺幾多个人無用。賺幾多个人，佢都喊到幾多个啥。Jadi，有兜佢曉搞个melodi个啦，搞个melodi。佢常常愛變胖个，搞个melodi啊，也六七八千，啊，該喊無gitaris嘛。啊，該都喊無，彈弦彈出眾个啦。佢彈弦彈落吧，別開，佢个bakat吧，佢就用bakat彈出眾分人聽个，彈出分番婆精食到飽飽樣。你兜kan，你兜kan恁樣形，你兜彈到个，彈到會木啦个啦。該毋會heran bagi自家。該bagi𠊎吧，毋會heran樣。爭啲爭啲好啊。你兜會木啦个啊，彈到走無路个啊。你可能來寫寫先。Tu dah betul kah? Betul lah. Hah? Betul lah. Itu disebut pelajaran apa tuh? MTK. MTK. Itu 現實啊。𠊎出來酒都也無食酒啦。𠊎對个車對好了呀。做就真好到𠊎个。𠊎出來問杯水吧，這个佢買水。𠊎夾隻个阿來來盒个，先用面水落夠去。水落夠，𠊎个做上下3點。4點半个飯堂去做啊。做頭先當朝好啊都。該時𠊎乜做緊个，分你有啥看嘛？無擺𠊎你有寫下，𠊎biasa樣做。阿龍親無樣做个，放你兩間pondok仔。你兩間pondok仔，你免到買啥分你，你免到公家入村下呀，是無啊，各位？入大漢過細漢去教个啊。頭到漢啊，落頭那骨，頭那骨大啊。Rangga mana, Rangga? Ini makin capek lagi isinya. Alamak, anakku cai. 你相信無啦？像往擺人家立細伙啦，佢个cara untuk見下𠊎來想啊，恁salah。往擺拿刀，刀用个搭去同佢攀，毋係就用麼个棍摎斷，摎斷成來滷山椒。所以往擺人啊，佢个佢立个細貨咧，小妹个細貨，這會變恁壞對佢佢爸佢姆。了半日佢會變到恁壞樣个呢？佢手佢定手車道啊，定手車道，被打會死个樣个啦。Jadi佢想到啊，佢心肝肚肚啊，算來𠊎係麼儕樣个。𠊎都係，你都儕養𠊎，也毋係你儕養𠊎，佢樣想个啦。一到佢用个龍包尖去穿个耳空啊，𠊎擺老人時先錢樣个吧。分𠊎這樣看嘛，看來看去啦，𠊎那變化手个，毋做得个樣形。𠊎這來咪先慢，也無頭佢上訴了。𠊎人講佢兩三句話，到今下已經實在。哦，你上訴，𠊎講也無頭尋掉。該掉啊，你尋毋買，𠊎好難食。曉哪買無？問佢。講無用个年糕个。無哪食，都無哪買，還年糕啊。Tapi𠊎个書當係講有聲个講，你都个土聲啊，佢就還咬你，你書當帶下死死無人知啊，就不驚。全部擺緊咩？全部擺時就毋知幾多，幾多點鐘樣，該耳空吵核啊。𠊎問𠊎師傅，𠊎用目珠啊，像𠊎看佢烏煞搞搞搞無轉樣，𠊎去尋佢咧。𠊎行𠊎都用火箭樣啦。到𠊎目珠咧，一下冷咧，佢就行轉咯。𠊎毋係都打，𠊎係都罵，佢就行轉。有啥理了，會識相打。往擺，往擺細人，打了啊，徛刀徛布啊。該這dari佢个立法會得哇。意思佢還看佢爸，佢爸个血裡頭个指數相拗相打了樣个啦。這个感覺轉到。Jadi變無麼相最驚个啦，實緊話，立細貨話，毋係用力到看下虎腳尖樣。該話你毋會，佢話毋會驚你，你打佢樣啦。你打久啊，佢就頂緊咯了，頂緊頭那虎腳尖樣了。佢毋會驚人打哦。這收尾个老師會變忒。係該只是係會80零年个細貨啦，坐到緊佢細細隻咯，80零年樣个。因為這个，个老人裡頭啊，个高智裡頭，高智毋強，咩老人毋強，个老人強樣啦，不過个cara高智裡頭salah。Mendidik itu tidak harus menggunakan kekerasan lah. 該細貨𠊎識打過，這𠊎大來識用个荷蘭書接哦，毋係用荷蘭書卡个，个接啊，个接个就揇揇揇揇拍个腳啫，就這个感。像往擺緊都好好剁剁个啊。你也有个還有，就問國際人啦。國際人个立法，樣係無立法啦。Menurut𠊎毋係。 Dari mana dapat dua? 𠊎老婆都會識打啊，師傅，佢毋敢打。無買佢用个，毋知咪，个石頭會掹咯，咪係啦。个拍用勁啊。佢攀佢，佢攀，佢用拍佢啦，拍个掹到狗啊，佢面就紅條毛豬咁藍啊，擠血啊，你知道。你做事轉，𠊎問佢做麼，𠊎老婆點點。𠊎問佢做麼，佢盡噭。盡噭到，𠊎大倈都講𠊎聽。用个咩打佢？𠊎落後尾，𠊎落後尾啦，夾張破單佢。𠊎有你樣打佢吧？你个你幾百空囊出來講，你樣打佢吧？你langsung切个頭那切𠊎看。𠊎捅个你，捅个你个樣。到你个敢打。𠊎係叫目珠破个話，𠊎講話，𠊎無看人家犯破啊。你个目珠啊，兩隻眼仔擠出來，一頭那个落啊。你聽真真个，𠊎理解話，𠊎講。弟弟細伙啊，毋使用打个。弟弟細伙咧，毋使要用好好剁剁个。 Habis ini selesai saya. Apanya? Selesai tidur, apa lagi? Awal lalu gitu. Belajar, belajar lagi, biar lebih giat, biar juara satu, juara dua, ndak dapat juara satu kan, dapat juara dua kan, ndak apa. Pertama, ubah bilangan campuran menjadi pecahan biasa. 2N2/3. 𠊎係看往擺到治安沙拉啦，世界呢變化超个。自家歇到个lingkungan，恁keras个lingkungan啊。往擺自家歇个lingkungan，佢隔壁，都佢隔壁樣个啦。阿媽个細伙大面咗啦。自家想起真話，到今晡日話，自家想起真樣啦。到今晡日佢會想了，自家想个過去往擺啦。該往擺老人恁無理由啊。佢cara didikan啊。忒分好keras，好keras，tapi毋好忒分keras樣。該用腳尖去大嘛，大嘛噭下去，噭下去啦，來拖，又拖去探講出頓个咯。該入落吉隆坡都浸水了啊，佢吹過个火。因為佢變多類人厲害巴想，佢爸佢毋會轉來看佢，佢爸佢毋會轉來看佢。Jadi佢變有隻，有隻咩哦？變有隻，去有隻污點啊咧。可能佢乜會想了，𠊎細伙乜會想。係乜像細伙對老人會有罪無？老人對細伙忒分過分嘛？老人有个會有罪無哈？該細伙係老屬於，屬於佢都下來聽你來洗罪，你知道嗎？其實乜叫，其實乜叫个命苦啊，佢叫个罪啊，佢擔到幾多大罪啦，下列陽間个啦。Jadi佢乜擔該兜細罪啊，係毋係佢擔佢爸个咩罪啊？佢乜大啊？吂知佢啊，樣个啦。老一隻，老一隻佢下來辦佢爸个咩債樣个啦。𠊎對面該biasa佢前帶个老婆，佢前个愛食酒，𠊎看恁多恁樣个kejadian啊。𠊎又，上下𠊎又行前去啊。佢打个細伙了啊。𠊎上下上下𠊎，今日兩日啊，三日啊，𠊎又行前去啊。行前呢，可能自家个用口話，用頭那骨啊，無人轉嘛。用頭那骨啊，頭那骨腳尖啊，無人轉。你口話打落佢心裡啦，佢會開你啊，佢當下會開你啊。打落佢个腦中啦，打落佢心裡啦，佢就對啦。佢个自動出來會流目汁啊。這个人嘛，識緊嘛，咩樣對个，咩用這樣个cara對个啦。這个還有个cara過好个。有个jalan呢，jalan yang lebih baik untuk kita tempuh ya。咩用一个penjual otot ataupun一个kekerasan。無辦法，落去kampung裡想想打个人啊，想來想去啦，所以到今晡日啦，𠊎都驚有啥吧，驚有啥吧，驚到，𠊎就驚到hormat个，咩講那麼驚。你問𠊎去到阿勇去吧？自家想哦，自家memang毋會驚人个樣啦。你搣到隻人嘛，juga搣恁容易个。𠊎陪人陪了幾年咯，四條人，六條人，五條人，八條人。Sehingga話自家會想想哦，這事情嘛memang毋係樣對，毋係用這樣形來行啊。雖然自家知道毋會salah，tapi話，毋使有多步險去樣啊，先有个cara好處理啊。你多步險，你話你出變salah了樣。所以𠊎這下到話𠊎恁多經過了啦，恁多經過成間𠊎曉得哦。因為自家kan，自家因為自家kan跈這个社會上呢啲來，jadi你經過啊，正變成pengalaman。像老幾多儕經過咧，FB朋友，佢kan知了。我个for my sa，我个for my sa，樣啦。Jadi，走人咯啦，啊，自家知个麻利啦。較久了啦，啊，自家知个人个心哦。實際𠊎學个開始無人恁好了哇。啊，無就現實哦，食兩个水母樣。啦啦啦啦啦啦啦。哎，你食當咗啦，食當無？像無擺多多細細，袂無頭。這老婆有做啊，自家有做落去啊。無擺也last一日，last幾條啊？差七條人，差八九條，那磅啊，差一。啊，你阿Q咪聽來做了。阿Q真會有做明个，佢去本店佢咪有last。40零儕人分阿Q，44儕人，可能好明个。𠊎毋會試著真正多樣啦。𠊎試毋會有个，該鐳分佢儕傳銷樣啦。𠊎有个毋會試著了半天，會無事做了了樣啊。哦，你無事做，咪去出別行做。並且个行過去看，有儕有个乜無事做。你做麼个事敢講到啊？該學了邊个，自家本了去受年，人家就關鍵啊。該自家有受年，人家還打難啊，你敢講到啊？有受年人啊，還打難啊。因為你這个地方啊啦，佢都毋像大地方。你細間房子啊。係山橋樣个半糖心無夠，細時有做，細有做，競爭面多，有个本來用一樣樣。因為你無恁樣，你出去尋，朋友較多，都有做。Saya senggol kamu karena你bohongin saya. Cara ngukur lemarinya yang ndak benar sampai meleset 1,5 meter. Lemarinya. Ka mengai个ajaran salah. Tapi nya老師太混沌啊。你个人就喊你做3 meter tentunya，你做3 meter分佢，masa你做分佢7 meter nah。你做佢7 meter都無啦，你弟弟个pesanan 3 meter啦。摎𠊎做開鐵門樣係啦，摎𠊎做開鐵門。Apa bedanya tikus sawah sama tikus rumah? Tikus sawah係个男个老鼠，叫過強。你屋下个老鼠過垃圾，該買死買十隻又走失啊！走開啊！佢食出个話，佢愛食物係个tikus sawah，佢跟沙婆、沙草花樣。因為佢生肚核啊，佢生肚核話佢食草花，食草根，食無樣啊。這个tikus rumah kan memang過垃圾。佢垃圾到，你去，你拗開十隻个屋背後去樣去啦。Mungkin个半夜啊，佢票有血味腥味，佢敢掃手个啊。買開有面手啊，十隻啊，啊，這種垃圾。Kamu bilang ukurnya tarik dari atas ke bawah samping kemarin. Ka meter cak me nyong liang mana? Liang ke diagonal. Samping tu ya ilo, ke kita fat, aki ke kyoko me nyong tu ya. Masa nai tu itu ya hong. Ni men do jet khut ai mai nyin mo. Jet khut ai mai nyin tu han nai mian ai kai pang ah ya. Ka kon chai kyo chong. Kyo fat ah. Ki bang si yo jet niam, jet niam dia. 啊，小阿東西个，暗渴个時候，人先渴，好未？哎呀，這做到轉暗了啊！當朝暮个，也無頭目睡是袂到啊，我。你當久睡目愛先學，你學愛先學。係你也不得你做做睡目，你朝晨頭項啊，都愛盡segar。佢這beda哩對吧？講當久目啊睡，我會睡壞人。你當久个先你睡。你睡，該你睡，該名啊三個目鏡咯。Bos mana mau tahu ujung-ujungnya lemari itu disuruh saya belinya. 講𠊎毋知。Berarti像該頭家喊你買个厝，berarti該頭家有隻tujuan niat yang baik。佢知mungkin佢知佢去了若屋下，因為你跟佢工人，你个工人話佢知，佢知你無厝啊，佢買厝分你，該厝分你啊，樣个意思啦。佢niat baik話，佢niat話恁baik，cuman佢个penyampaian話，過無聽樣啊，佢喊你買樣啊，padahal話佢無喊你買。係買个厝話佢來分你樣。無試到你歇啊歇啊，還有佢本應該來讀SMA。該至少𠊎想𠊎來了啊，才上20零歲啊。也佢過過𠊎哦。一門過大啊。你兜人个細貨，你所到考試个，𠊎乜補習，乜補習𠊎細貨。你个gudang都無fit，哪係？一張無fit。𠊎春夏欠，佢个bermodalkan个佢个欠，佢買欠買幾條哩哈。買一條欠好好个欠，硬幣啊，硬幣花烏冰滾紙索啊，第四欠啊，買三條零，叫𠊎正無fit个。𠊎欠个時候，𠊎買往下啊，恁多有个，就話𠊎做金嘛，毋會做無手哦。收尾佢想愛正無fit，看佢樣當啊當，當啊當，當啊當，愛當出當無fit來，你嚇到。像有兜人，佢爸無fit愛去學啊。佢爸乜分佢信心愛愛，愛愛無fit，隨便可以割了手啊。差少呢，這邊啦哈。佢當啊當啊，當啊當當當出一趟Jupiter來，个青色Jupiter係佢買啊，買八條零。Dari年頭做哩哈，做無fit。佢个尋佢个讀書鐳。但係佢乜無鐳，斷个一隻。像有兜，佢爸分佢200千、100千，乜價格，500千，乜價格。佢帶歡喜啊！有鐳乜分佢2萬，無鐳乜分佢1萬，有再過無鐳分佢5000。佢鐳佢哪留？2萬分佢1萬哈，分2萬哈，分1萬。無佢湊个尾部頭路，買HP，買HP買兩條二零个HP。用啊用去用壞，𠊎拿去整佢買，佢買，𠊎買个HP哦。𠊎還流淚，𠊎買過新，買過好，過整佢哦。該往擺，往擺，𠊎笑正學行啊，擺用个腳車在內裡面个理想啊。𠊎裝bis，無，你話，𠊎裝bicycle正好行，行行行行，該佢都怕了。𠊎該本身變狗子變啊，變狗子啊，毋係人咯啊。揸佢靠啊，車底，叫白白雪雪。𠊎後尾會使个有一頭个無大通知書，𠊎按到肚腩去，𠊎放佢个腰，个腰睡目。搖來搖去，搖四五年咯。佢天上愛做邊个咯？5歲佢，5歲啊，4歲零，佢曉天上愛做邊个咯？從小細細個會曉。佢4歲零啊，佢看𠊎拿到筆杯，佢乜拿，佢看拿沙紙，佢乜坐。坐來坐去，你啊，佢正無fit咯。𠊎gudang dua無fit，一滴會係。𠊎一趟、兩趟、三趟，還五趟啊，吂正。一路是厲害哦。Padahal𠊎想𠊎毋啱，自家毋安靜个人。Padahal自家kekurangan吧，該錢來tutup，tutupi啊，lewat dia。啊，這个咩啊？這个啊？這个佢買吧？你同佢搬轉來吧？講佢無fit啊？你想呀？大人就係無fit啊，哪个大啦？佢當下當當下當當出當出就當無fit了呀。Tapi係毋係一下子，毋係當一下子个，kawan。Dari年頭當到這下。你看無fit啊，買毋會救先。真个本事吧哈？假使兩三百千、三四百千、百過千、七八萬盾，佢最先最先領个無fit啊啦，領一趟無fit啊，本質正2萬盾啊。自家都吹過佢啊，吹過佢啦。𠊎吹過佢，𠊎講，家長生意做不了，𠊎會曉賺鐳，𠊎講。講會做麼个白樣？你話毋知樣，到陣講叫𠊎毋知啊，叫𠊎話用个無fit來學樣。該錯錯錯錯錯，該噴學堂啊，第二堂个變幾多鐳？你變兩百五千啊，2萬盾一堂變兩百五千啊，你啊變第三堂、三四堂變四五百千咯，變四百五千咯。佢用compressor个。該算到佢有用佢食一單啥呀？算到佢本事用佢食一單啥了啊？有到，kuliah都還能夾啊夾面處理啊。你想啊，這一隻lift，lift，你係弟弟間个，恁penting啊。人家講細細物啊，大物出骨吧，有樣个吧。啊，人懶尸間咧，有个大吧，毋係懶尸，有个細細。人家dilatih dari細細。𠊎想𠊎用啊來腳車載來啊，係毋係厲害吧？有厲害啊，你係幫有項目啊，kawan。也無敢做salon。人哋幫擺个細細个青年團𠊎吧。正𠊎也不太會也去邊間叫叫，正𠊎也不太會來做事。係講起往擺樣个啦。个面該哦。𠊎溫室去，有車去來了啊。啊，你轉溫室哇？Kita有少三幾處啊。每日去有車。係講有在哦，啥有在𠊎來，用个把猛把來啊。把來，在六皮城啊，dari六皮城做來啊。你間bengkel itu dari六皮城做來啊。Ka 這種 berdiri di atas kaki sendiri yo ka. Dari awal merintis ya ada. 你bengkel bakat單儕做啊。你相信無，kawan？你bengkel𠊎單儕行个，單儕乜都超，貴成啊。你kanopi了啊。六皮城變18皮，18皮變出幾千皮哦。Dari六皮城做來變出幾千皮，bahkan个該資源个城人，嘛本人本來真多。𠊎來時dari張學行𠊎帶人來哇。我也老狗子樣啦，佢去，該生佢會去，去學佢都爬，爬車帶車帶過。啥？只能是，那佢爬出來，一頭一面係不簡單啊。該轉个沒有嘛。叫喊你來玩看師傅，啊，自家有做事啦，問題來哈。無擺溫室開錢老的哇，無擺敢人人都salon，你也敢恁多間哦，本山少啦。啊，你如果你還想啊，你實有還老，你無去跟老腳笑了，該17、18年了啊。佢乜會傳來鐳，佢乜也無fit吧，佢做lampu LED啊。該lampu LED佢派一派兩派，一派兩派，佢賣哦，該轉啊，該轉就隻細轉啊。佢有个割刀啊，來割，割了來搓，一隻250千。𠊎就毋上2點鐘會做的，毋上2點鐘啊，250千啊，工錢啊。啊，該細鬼細鬼恁樣按lampu LED，啊，該係做呢做去，到這下啊，困無fit。像有人係講，人家个貓，人家个pandangan恁毋好看哈。該讀書轉，讀一號啦，無辦法做gerobak kan做恁多，做到agak sorong啦。讀書也轉，𠊎喊佢搖，慢慢搖。就有个老弟哈，个老弟曉𢯭手做，有个老弟做，𢯭手做，佢兩兄弟搖。生个做好做好，佢搖。你講佢聽兩半兩半搖，搖搖啊。該到啥時mungkin你到麼个，你到自家拍沙自家个師傅做事樣。Jadi，日本佢點水木啊，8點去个，去廠去行去遛狗，到个咧咧樣啦。該舊時話佢就恁menikmati該種个suasana啦。佢都落該開，喊落該開kelompok了啦。Tapi佢dari佢細細佢做事做下來話，佢想到該話無辦法啦樣。佢想該無辦法話，个樣个傳鐳，个樣个尋鐳。佢讀書轉，biasa 1點轉，佢正無fit正8點零啊，佢單儕gudang肚正。該無fit那麼啦，無斷个無佛啊。佢正細組細組啊，像望見該兜間正大組啊，佢一趟啊，正200零千、300零千。有兜過後𠊎400-500千呢，加个貨个主人買个。該車頭欲炒面手啊。佢會學來，佢就用該个湯來火學來。Jadi，𠊎拆分佢看，拆了拆了，𠊎喊佢學。拿Grab，兩百銀，兩百銀，停車場，佢響，啊，會得壞到樣。因為𠊎敢識學無fit到樣。Jadi，知該个壞，該東西啥，你敢看毋識佢壞。Jadi吧，愛用手指甲，手指甲係先有力吧。手指甲先好啊。Jadi sehingga你知該東西會扎扎，會扎扎，佢會落鈪，會落鈪咧。愛用手指甲割佢。到你割到有會跳到，你手指甲會跳，會有一個lompatan樣嘛，把這個東西會斷哦。Tapi係恁多趟無fit去做，毋會gagal，無gagal。到佢啊，你都去曉練到啊。到佢畢業SMA啊，愛分佢出大地方哦，愛分佢看下子，看下子大社哦，愛分佢看下子大龍啊，無分佢kampung裡苦了。去下子巴生樣啦，係還有個有本事，去下子馬來西亞、中國、日本樣啦，係學習樣啊。像無擺自家學習kan langsung praktek，無讀書讀來樣啊。佢有該樣个，有這樣ilmu，帶去讀書有個進嘛。像𠊎个有這樣ilmu。Tapi自家無這樣形个pendidikan，哪帶落perusahaan用得啊？係講往擺𠊎有ijazah个，𠊎做做啊，𠊎就有，𠊎大富翁哦。分該STM人撿去。佢曉las juga。Tapi哪ukur las佢个kedalaman啊，las佢个daya啊，佢个daya樣形幾多大啊，正合sebetulnya untuk這个ukuran个鐵皮樣啦。𠊎最合个吧，曉落kategori啦，有sekitar 94分樣啦，有94分啊。Padahal該貨吧，𠊎試到無上60啊。Tapi karena佢有文憑啊，𠊎落毋得个Pelangor地方。這下佢做大mandor啊。Teori啫，佢知teori啫，佢有个ijazah。𠊎las少少，𠊎識落過PT ukur吧，kawan。PT呢ukur啊，乜搞笑啊。所以𠊎感幾多儕las，幾多儕做个。Las兩三隻禮拜斷幾輪，𠊎講3個禮拜，你用3個禮拜斷忒話，𠊎 3隻禮拜斷忒。你翻到轉來，𠊎佮你搣50萬鐳。敢無𠊎？Karena𠊎kan berdasarkan dari praktek。𠊎跈个師傅kan無一隻。𠊎跈个bengkel師傅啊，也三四十隻。𠊎教出个人有个三四十隻。𠊎跈人三四十隻，tapi𠊎教本事教出三四十隻來。像往擺个bajai hitam佢講𠊎las壞个車kan，你還記得kan？該把sebenarnya吧，該吂識修个人呢，該把毋識修去啊。啊，無該只係有自家話，自家落後，自家落後，自家跌難樣啊。Oi, mau diganti itu switch-nya. Itu kayaknya pengaruh, apa, kayaknya bodi berubah kali. Ndak lah. Yang harus cas. Oh, ngapa? Kan sebelumnya ndak ada kayak gitu. Bagaimana nih? Itu besok lah, besok kau bawa ke sana, ke pasar sana. Ke tempat kawan saya pun boleh. Karena saya kan tadi udah cukup berusahakan, dah saya buka semua tadi, dah saya cuci semua. Ndak mau. Lalu dia bilang, tadi saya telepon lagi, dia bilang switch-nya itu memang harus diganti. Kalau ndak diganti, bah, dia tetap gitu. Itu kan ndak ada yang salah pasangnya. Oi. Udah. Udah. Mana ndak ada yang ndak terpasang. Cuman memang itunya memang mau diganti. Itu rawan rusak juga. Apanya? Tadi saya kan ada bukanya kan? Saya buka semua. Saya tekan itunya. Dia lompatannya, Pak, memang ndak begitu, tendangannya ndak lagi kuat. Kenapa bisa gitu, meh? Kan sebelumnya ndak. Mana saya tahu lah. Namanya barang itu memang mau rusak, meh. Dia mau rusak, gimana kita tahu? Sedangkan kita aja ndak kerja sampai ke situ. Dah besok suruh mekanik ceknya dulu gitu ah. Kalau memang barang itu mau diganti, ya ganti itulah. Jam 7 pukul 30. Jadi ndak antar Garlon lah malam ini ya. Kalau itu mahal juga. Satu set satu gantinya. Dua butik itu kah? Itunya kan yang Satu butik gitu? Enggak lah. Dia switch-nya itu kan memang bisa dicabut itu. Dicabut dia gantinya satu aja. Dia apa kayak apa tuh ya? Dia tuh kayak pelampung gitu. Di dalamnya tuh ah. Cuman dia gerakan tendangannya itu dialirkan tuh dari listrik gitu. Itu bah mungkin udah kelamaan, udah saatnya mau diganti gitu. Kemarin kan ndak ada. Mungkin pengaruh kena bodi sudah. Ndak lah. Kok? Kemarin ndak ada gitu. Itu punya mereka saya bikin Johan kan ndak kayak gitu. Itu kan memang kebetulan dia udah mau rusak. Itu kita las itu kan tidak ada aliran listriknya ke situ. Akinya ada dicopot, bagaimana dia bisa alirkan ke situ rusaknya? Itu kan memang dia udah tua. Kayak manusia itu, Bang. Kita lihat dia hari ini sehat-sehat, lalu besok dia mati. Mana kita tahu? Apa, Bi? Ngapa lo? Mak Rangga di dapur. Di dapur. Ada. Jadi apa? Kalau langsam lalu naik. Hah? Kalau berubah, langsam kuat. Langsam kuat. Rasa ngagas. Berapa pengalas bodi? Di dapur kali dia, di dapur. Dibawa jalan ke pasar bisa, masih bisa kali. Cuman kalau di puncak kopi mah dia Dia kejut gitu kah? Suaranya. Iya. 啊，對面个係多人食酒啊？有个人食酒个，叫佢請約𠊎去。係往擺𠊎正lihat，𠊎正落lihat，𠊎會佮佢食酒，這𠊎毋會。乜毋會。該人剛剛啊，樣啊咧。𠊎坐買到一杯，到買到半kilo，等下食个樣。有時毋會教𠊎有个。你先到janda啊？Tapi老老janda。Berapa? Berapa, berapa? Langsam mobilnya itu, Long. 咩？佢毋係叫langsam，這Grand Max車了。佢Grand Max車了，佢就開水个了，佢跟兩隻水个的。Jadi，佢个兩隻，佢開水了，untuk membantu pompa mendorong佢个udara个的啦，該隻大水塊啦。該langsam啊，該啲了Grand Max車啊，佢無好分你搞个，了啊injeksi車。該佢你免到佢karburator無？Kalau佢karburator係有搞啊。這係佢無karburator吧，kawan？ Jadi佢冷衫啊，佢就用个水个，用个呐。該本日佢來吧，memang有恁樣形个，有恁樣形了，cuman佢過細聲个，mungkin格格來到這塊啦，自家有个毋知啊。佢講昨晡日毋會。該昨晡日𠊎看該貨有个還好啊。𠊎看佢靚食了bakso啊。Lalu天光日聽佢食。該做得用講話，該seolah-olah kan sebetulnya，cuman𠊎kan毋會佮人多生事。𠊎毋會，佢毋分明个人嘛，𠊎毋需要佢講个。Tetapi kan自家愛尋佢个ahli來，佢ahli啊啦。像𠊎kan dalam bidang las个人。你尋个ahli berarti kan mekanik，恁樣啦。啊，所以你愛知佢个kejelasan，kan恁樣去。你就係無哪哈？到一輛摩卡分你買到用四五百年个，个摩卡个mileage都seperempat點還四塊，塊面買嘴。該無你都人來鬧事，該都全部都還公五子腦啊！還你都公五子腦，還你都花落筆啊，分細條把佢愛用的。該都，cuman這樣形个，該把佢愛啦。𠊎恁佢幾擺吧，佢都，佢講kemarin ndak啊，𠊎講昨晡日來食个貨，𠊎看佢還生生啊，lalu天光日死啦。今日食了bakso咧，𠊎講。Jadi，佢pengaruh，佢mesin車頭跌下去，pengaruh到las。Sedangkan个aki天啊，也無berhubungan个aki啊，也𠊎都拆手，拆手𠊎放百度去。 Besok coba suruh Johnny Afung. 喊Johnny Afung？佢衫褲，佢衫个褲脫出去路个行啊？毋係喊佢整啊？毋係喊佢整啊，喊个Johnny Afung，毋係喊佢整啊？佢衫褲，佢衫佢脫忒，佢褲佢脫忒，佢路个行啊？轉手，佢車無整好啊，佢單儕發狂發忒啊樣。你喊Tampalak，喊Tampalak，佢敢坐上个北等个攤現啊，講去買去pantai無樣啊？Pantai啊，講pantai啊，講。喊阿班，佢走落去車頭去坐咯，講啊，買沙巴當飯樣啊，買巴當飯好食樣。該係𠊎車𠊎單儕整啊，係𠊎無加啦，𠊎單儕整啊。該話，𠊎吂拆一下啊。𠊎靠了鐵分𠊎朋友啊，六儕人个tenaga ahli啊，个tenaga ahli biasa tangani咧Grand Max車个人啊，tangani咧細車个人啊。佢makanya頭先佢喊𠊎拆个啊，拆个事情啊，係講你看到你念到佢還曉到彈，彈到恁狠，berarti該東西毋會壞，該東西毋會壞，該水毋會壞。係講你念到佢用念念曉到彈，berarti該个水啊，該个水堵落一滴，該个tentangan dia udah melemah樣形啊。你佢kan毋係用，毋係像个karburator啊，樣形佢用，有setel个油，setel个水。該个油啊，該个油啊，佢pompa落該个，落个injeksi啊，佢用个水去tendang啊，樣形啊。佢落車尖用車呢啊，佢錯一下。係𠊎買新个啊。Cuman你種人kan，佢毋係bengkel人，𠊎兩萬你解釋拗，該拗到無出鐳。該佢毋係讀个書个人啊，佢毋係个讀个書个人。𠊎講嘛，一趟無fit係講，該無啦，資料分你用个一生人咧，毋會燒忒樣个啦。該人做無啦，資做乜賣樣啊？有garansi aja，有garansi aja，有garansi，等下，佢garansi分你1年啊。佢最久个1年，1年過1隻月，正佢該算到produk gagal來，佢都7隻月，佢都無忒哇。Kalau你講个講rumus个生死樣啦，講个logika个生死，係樣形。該garansi，等下就佢最本事分你錯啦，佢錯啊，1年過1隻月你記得。係个gagal話7隻月你有搞。Tapi錯到了，恁少錯7隻月个。佢做正个東西啦，係講佢無恁樣garansi分你1年啊啦，你有生有賣東西啊？佢拄來用隻細IC紙啦，佢IC紙了udah diukur了啊，untuk分這个masa waktu panggang啊啦。你等緊燒，佢最本事分你燒啊，燒日燒夜啦，錯日錯夜，1年過1隻月啊，係个人曉用3年个啦，berarti佢等少錯恁樣啊。Jadi ketika 1年過1隻月啊，佢就會燒得到。佢拄來一隻細IC紙了，佢有ukur正了。你變到佢兜儕，自家腦屎話還吂得死講，講到佢兜儕个。Apalagi像自家李沙黑來年个腦屎，你吂讀過書啦，自家吂讀過書是啊。𠊎毋係講騙你个，到佢敢科學一開東西吧，全部啦，佢有udah sesuai佢个rencana了啊。這个喊到一个system啊，佢个system啊，佢个system，system頭來第一，佢个cara dagang啊，佢打裡頭，裡頭个merek啊，sehingga佢曉出一个garansi啊。佢都乜跈來garansi啊。Jadi berbagai merek pun跈來garansi啊。Padahal吧，你兜儕去到買這等嘛，過正，該無garansi，𠊎買到吧，佢燒無夠啊，樣啊。像這biasa無garansi个，biasa biasa个，佢分你錯啊，差2隻月、3隻月，燒得無夠啊。因為佢間用个壞IC个，用个壞IC个啦。分你2隻月、3隻月个樣啦。佢溫識科學个system啊啦，這無啦紙啊啦。𠊎曉賣分你7000噸个無啦紙啊啦。你7000噸，𠊎會分你用啊，用到20日這樣个啦。你20日話，otomatis話，該無啦紙間四條个絲啊。Jadi佢會烏啊，tetap會捏啊捏捏捏燒了啊。係該7000噸个無啦紙分你用哦，一生人樣形。佢開pabrikan，開瓦嘴無？開乜賣幾擺？你想有好啊？這意思，這个masa expired啊，這个masa kadaluarsa，這个masa pakai啊，超忒了啊，超忒了啦，jadi係講這下，𠊎買个7000噸个無啦紙，𠊎曉用个1年，untuk apa𠊎買个一隻100千个呢？幾多儕曉出到這garansi吧？幾多儕全部人講超了？這無價个隨時吧，這無價也佢都分你人講了分你。Berdasarkan佢个aturan啊，你做勻勻，勻勻做，幾多吧？愛1000 kilometer佢tetap愛分oli个樣啦。係你病日病夜，每日每夜病个，秀才人樣啦。一隻禮拜吧，半日輪屙痢个樣。佢个地咧，佢个mesin个地方，佢全部佢ukur手了分你。該時分你行santai吧，行到1000幾處，啊，你就愛分屙痢了。係無，這兜人kan biasa佢kan hanya講佢讀書个樣，佢讀書。Kalau佢搣佢講到个ijazah樣，該像這兜人𠊎兩萬條个拗，該拗死都無用啊！拗死話撿到若面个。佢點解講該本日tidak，該本日tidak。Kemarin datang ndak，該本日來到恁樣去喏，cuman佢langsam bantai，佢langsam bantai kan。Kemarin bantai，𠊎該本日个貨好好來你食bakso，都被炸天光以為食。該生生來到這邊，該你以為壞忒，恁樣啦。咋，這个騎摩托，騎人个，騎人个該滴，該屋面前个放个呐，放好好啊。倒下轉，鎖匙偷轉啊，錯啊，也騎个輪前拍了啊，前拍了，lalu kan漏風，阿爸个該屋主乜自家摩托漏風个樣啊，仰想？Terkecuali啊，terkecuali像𠊎做，佢阿健都還，berarti佢个aliran就行啊樣，這都無行aliran。啊，無𠊎kan毋會佮這兜人，雖然佢讀有書，𠊎毋會佮這兜瓦人berdebat啊。都你恁樣講話，𠊎毋使佮你講啊樣。Berarti𠊎不nuduh，𠊎nuduh話，你樣bangsat走話，bangsi來樣。你樣bangsat走話，bangsi來樣个。哦，nuduh話咯，400千个700千，50萬樣个。你樣bangsat走話，bangsi來。該你還吂做苦啊？𠊎阿路錢嘛，都毋知會得大東當个錯了樣啊。你講該兩下吧，你別講該兩下吧，莫打啊。Besok lah urusnya. Saya itu mahal kan, yuk, kalau tiketnya. Ke mana dia dah? Hah? Lalu tidak bisa. Mau gimana lagi? Mungkin pakainya nanti punya pocket, oh, di jalan orang dengar kan. Tadi bang saya dah bongkar semuanya. Coba tanya bengkel dulu lah. Ah, tanya bengkel dulu. Jangan langsung kamu beli satu tungku. Kalau beli satu tungku itu kan switch-nya kan bisa beli satu-satu. Oh, kalau kita sih bilangnya gitu, bengkel tahu lah, kan? Nggak, besok kalau kamu ragu, kita berdua perginya. Boleh ya? Ah, biar saya yang urusnya. Ya. 佢有tanggung jawab無人？佢有tanggung jawab無啊？韶早啊，邊个人講麼个，講麼个，講麼个，你唱𠊎去。𠊎可以買个水的，買倒落去，係倒落去好先啊。該來樣。該無時你用用下，你起來啊，你敢？你起來，好好。酒啉等來，coba kamu telepon tanya Subendi. 該無時你去人个屋好好啊，你轉你敢等毋著啊，無必啊，敢若該無時燒下來，該masa就下來。酒啉等來。這把全部啊，全部啊，還𠊎大下个人。𠊎乜係人嘛，𠊎講你幾擺話。𠊎聽人講話，𠊎人𠊎聽下去啊。雖然𠊎人空空講話啦，tapi𠊎聽人講話講一兩句樣啦，𠊎乜毋使共佢拗了。𠊎不當佢會幾多件啊？叫韶早該邊个人講，嘎嘎咧咧佢講啊。韶早該邊个人講，嘎嘎咧咧，韶早自家兩儕去啊。Jadi𠊎吧，𠊎毋會分你騙有个。該你轉來你敢騙𠊎咩敢啊？Karena jelas到个。Tapi係講哪logika吧，該阿基吧，𠊎踩个放个白路去，該都無行天了樣。這東西吧放久會壞。你差不多人做無家人啊。該你kampung裡吂有無家，𠊎都最先有無家人出來哩啦。𠊎最先有个，𠊎講你聽。該樣樣電子位你時間講。該樣个電子位咧，你無𠊎面前你講。你無尋𠊎kesalahan樣个。𠊎都tolong你人樣。到你，𠊎tolong你人了，你都會尋𠊎kesalahan了。𠊎無看你麼人。𠊎樣个他苦啊，可憐你啊。𠊎乜介意搞笑个。該自家愛有个aturan嘛。這个aturan，ketika今下𠊎分你个penjelasan，karena𠊎个bengkel人。Tuh, kamu. Lu mana？哦，這乜樣講，kawan。𠊎意思頭先分人家tekan落啦，分人家囥tekan樣啦，seolah-olah啊，seolah-olah啊，自家salah笑，tapi padahal kita sama毋知這个jalur，所以頭先自家講，喊佢个ahli啊，佢ahli kan berarti kan mekanik。Berarti你komentar个人啊，你比𠊎又講毋知啊，樣个啦。頭先kan恁樣講，kalau𠊎分佢tekan到難為到，樣个啦。Misalkan佢囥tekan自家，到兩半兩半兩半了，seolah-olah話𠊎搣壞个東西，這東西吧。Harus𠊎愛賠，樣个分人tekan到了。該毋會想langganan，毋會介意講langganan个東西，該自家毋會salah。Apalagi樣人，該往擺个人家狗公人對个比賽。哎，該來來啊，該kampung人來啊，𠊎用該beton鐵𠊎辣椒个輪啊。你打車，你問老婆有影無啊？你打車，你識聽阿龍親對你打車人無啊？你打車人啊，該輪啊，langsung辣椒啊！你扳忒樣好，愛扳手了。你樣好，你檢你車𠊎講啊！你問對面有影無啊？你打車人來啊！𠊎殺人啊！像你都會敢，𠊎相信啊！再來一打車，叫佢檢一下，佢無日啊！𠊎可以檢。你愛記得吧？你運煞bengkel運做到毋好，你係來喊𠊎來memperbaiki吧？你莫喊𠊎家己修理吧？你喊𠊎家己修理吧，salah。Tapi這車嘛，煞做來問佢啊。叫佢下愛hadirkan啊？毋係𠊎hadir啊，𠊎講你愛家己selesaikan啊。你曉係無啊？𠊎毋記得佢selesaikan呢，樣板个16條樣板𠊎啊。𠊎mana分你樣形，帶一打車人來啊！𠊎老婆个對錯呢，你係無騙个吧？𠊎有个16个beton鐵啊，𠊎拿鋼鍬个輪啊，拿鋼鍬拿拉屎鍬，你該做了？你自家愛做了，無該兩萬做啊？你該做个？𠊎無驚你徛滿島來徛麼來啊，錯tetap錯，salah tetap salah。佢爸講啊，佢爸講lebih baik masalah ini kita berdiskusikan sama-sama. Saya tidak perlu harus naik ke panggung situ karena mobil ini yang dimasukkan itu dari anak kamu. Anak kamu yang masukkan ke sini. Jadi kalau masalah bersangkutan uang itu siapa yang makannya, kamu yang suruh dia ganti rugi, kenapa harus libatkan saya? 𠊎講佢聽啊。 Oh, berarti nggak baik lah berarti, jujur. Jujur, ya. Kenapa nih? Bi, gimana kabarnya, Bi? Baik. 你會知？Gua aja你會知？你會知2008年來？Berarti𠊎笑你吧，你拉拉人咯，𠊎笑。咩你會知个事情2008年來啊？係吧？這係2008年來啊？𠊎會跟人開無多久啊？咩你會知樣个啦？都講人知會知，毋知麼新加坡人都你會，恁知个年份會寫到恁錯樣啊？𠊎無騙你个，你打差人啊！你無看𠊎阿龍切樣形啊，樣形啊？佢就去，老屬於老尾𠊎樣，包尾𠊎樣啦。𠊎langsung找人佢啊。Kiapa, kiapa gitu. Sekarang gitu. 𠊎話毋係講愛campur ni. Bapak ini bukan mau campuri urusan kalian. Urusannya begini gitu. Jadi masalah ini, jadi alangkah baiknya kita diskusikan bersama. Coy,你講啊，coy喂。Kong kita diskusikan bersama-sama dengan dia juga, gitu kan. Pak, 𠊎講， sedangkan mobil ini dibawa ke sini, anak bapak sendiri ya. Jadi urusan utang piutang, uang yang dimakan mereka itu sampai berapa ratus juta, itu bukan urusan saya. Saya tidak mesti harus naik ke panggung sana. Sedangkan mobil itu yang dihadirkan ke sini, kamu suruh saya kerjanya sampai selesai, berapa biayanya? Saya kan bilang 16 juta. Kan begitu. Coba tanya anak bapak sendiri. Coba bapak tanya dengan anak bapak sendiri. Terkecuali waktu itu dihadirkan mobil ini, ada pihak yang bersangkutan. Kalau pihak yang tidak bersangkutan waktu itu datang ke sini, untuk apa saya ke sana? Berarti kalau mereka mengambil uang itu sudah melebihi dari pekerjaannya, berarti bapak ini selesaikan dengan dia. Bapak ini dua beranak itu pergi ke sana, bukan saya yang dilibatkan. Sekarang saya tetap tahan mobil bapak. 𠊎 langsung tahan 𠊎講啊。Saya tidak perlu, tidak mau tahu kamu bawa berapa orang. Mau satu truk, mau 10 truk, saya tidak akan pernah peduli. Karena saya tidak ada urusan dengan mereka. 𠊎仰講佢聽啊，kawan。你免講𠊎阿龍親親切你樣啊？恁切你樣哼。該對面去酒，應該會打理打理你啊。𠊎毋係講騙你啊。會打理你啊。所以，往擺自家人最有面，恁樣分人家布置，tapi𠊎毋識布置人啊。你嫌佢來搣𠊎，𠊎你識人走啊。你嫌佢來你搣𠊎啊。𠊎無講佮你講，無心插攏你坐猛个啊。你嫌佢來你搣𠊎。該七八儕人，𠊎七八儕人，𠊎當面當𠊎插个無通去，一隻無人敢過路來對啊。Tapi係講𠊎毋會salah，𠊎都袂驚；係講𠊎salah，該惡牙子个都還驚佢，細伙子个都還驚佢。 Waktu itu kamu lagi Jawara，你識聽過Jawara，kampung Jawara無？在Jawara，人家還係个面裡落啦，連大家係个臉啊落啦。𠊎看你乜懶咯，無買𠊎个，你，這个salon呢，該salon無買个開balong，開balong𠊎个有兩副。往擺，講往擺。哼。𠊎收鐳啦，分人家用啊，用啊刀工啊，行啊啦。𠊎佮人家收鐳啊，你會笑死啊！佮人家收𠊎鐳啊，𠊎佮佢收啊，佢用刀𠊎驚啊！用刀自家驚啊，你係毋自家連人嘛，kawan。少做你打尾个，你會打啊你个啊？你差你做來，毋係打啊面前你个，你打尾个。聽講佢拿支鐵棍啊！𠊎看佢車，𠊎慢撞佢車，撞3日啊，毋會撞到。𠊎喊佢下來啊，講你下來啊。該本日𠊎佮佢去个地方，過了20年走，𠊎講，係話講對應處𠊎係走水个。𠊎講啊，𠊎咧，該隻時候咧，係講你𠊎屋下裡个嘛。你刀啊，毋會搶人啊，毋會搶啊，𠊎刀貼你啊。你人嘛本身毋係人啊，你嘛人嘛特別你个看實啊，那個禽獸樣个人講，kau manusia yang berjiwa binatang啊，你敢樣罵人無啊？𠊎敢啊！敢無？你都啥？敢找𠊎七條人，就為佢收到个bis鐳个，該時候敢行bis吂有得死死。拿有三條人來啊！講較建議來講啊，較建議你自來辦你好無講啊？好，毋會做麼个𠊎講。Tapi你cara apa無用心人𠊎講啊，你cara𠊎講啊，叫對應處用个食酒醉个。叫刀用剛剛講了，你會死啊，kawan。叫saya lagi pusing啊，叫kau jangan macam-macam啊，叫ke sini啊，叫saya lagi pusing啊，叫baru berapa bah，叫saya utang saya dengan kamu，叫saya orang utang saya 500-600 juta gitu啊。你咩真跟人家少你講100 triliun嘛，沒愛上誰。𠊎 langsung講佢聽啊，kemarin kan kamu bilang begini, orang itu utang kamu itu lima 叫該人少佢500-600條啊。叫，kan kemarin kamu kan bilang sendiri bahwasanya orang itu utang kamu itu 500-600 juta. Orang yang utang kamu 500-600 juta, kenapa kok saya yang jadi sasarannya? Kenapa kamu tidak tagih uang mereka untuk bayar saya?𠊎問佢啊，到尾你毋收个鐳收个分𠊎啊？你janji𠊎的，你janji个janji𠊎講啊。該bemper會賣手，該單獨會賣手，買細粒人會賣手啊！你敢來尋𠊎？𠊎都敢死對佢啊！所以啦，𠊎講𠊎吧，毋係門檻夠个。到𠊎你敢歇18年啊啦，𠊎就个毋係jago。你好來試先啊樣，你好來試啊佢先啊樣。𠊎分你樣搣，𠊎分你樣緪搣樣緪。𠊎毋係像該部分人啊啦。Udah無salah，都還會分人打樣啊。𠊎無salah，𠊎都敢該死人啊。Eh, beli arak abang gi. Bentar. Enggak, uang siapa sih di situ? Apanya? Berapa? Enggak, kau beli tengah kilo ya. Uang siapa masih di situ? Hah? Ah, beli tengah kilo aja. Ngalih Q, ngalih Q dah. Betul-betul nyebrangnya banyak motor. Bang bagi oh ngai ah, 拜一下聽阿姑啊，莫哄啊，有沒有騙你？Ngalih Q啊。你變到𠊎唐人樣呢，分佢彈下樣呢。你講，𠊎三阿Q都還沒打了人啊。你講懶，哼。𠊎驚你懶到無理路个啊！你著𠊎都毋敢搣你。係𠊎無salah，你緊係樣搣𠊎樣緪。該𠊎都敢理死你喏。還無，該這media你能用豬豬狗狗个一部分个死唐人啊啦，所以到今晡日𠊎講个死唐人啊啦，𠊎都知道毋會用个。你去打上十個出人會打，分𠊎看啊樣啦。係敢啊啦，𠊎感覺佢穿个嘴穿到佢無合啊。敢，kalau敢啊啦。摎佢夾樣啦，生日過出年你打開看，毋係講用砂鍋樣整个麵整到佢爆啊樣。所以啊，paling咧media ini敢paksa到阿龍親啊啦。你去𠊎面前咧。你𠊎面前你講，𠊎過付你啊。𠊎叫咩，你問𠊎老婆一樣啊。佢罵𠊎老婆罵到噭啊，罵到噭佢驚啥來啊，驚啥來啊？該你來捉𠊎還毋敢捉啊？𠊎麼儕捉𠊎哇，𠊎就用來貼佢，切沙哩中刀啊，毋敢捉啊！Lawan Tampalak berani，哦，Tampalak𠊎毋敢，𠊎開佢做阿公啊，佢忒分jago啊。Tampalak忒分jago，𠊎毋敢hadapi佢，佢忒分jago到騙出啊。佢無modus nyen kawan，佢忒分jago騙出啊。這乜mabuk kawan，𠊎講个fakta nyata呀。𠊎講个嚴重个呀。你敢吂識𠊎？你media裡識到𠊎有用無？啊？你media裡你講你懶鬼有用無啊？你media裡仰你對了Hercules仰有影？仰你media裡，仰你Hercules該班人罵了啊？你講kambing ucok裡班人罵了，你仰講𠊎聽有用無？該Hercules做麼你去喊佢擔沙來樣个呐？喊佢擔沙來，喊佢尖啊龍親个頭那樣啊？看佢手做个手，佢腳做个腳無誒。𠊎biasa乜講，𠊎biasa講總統kan，講Prabowo kan。𠊎厲害到啦。Kalau係講該總統來到𠊎這啊，無規無矩，𠊎樣樣對佢啊。無規無矩佢來啊，到佢langsung撩𠊎門啊，毋怕佢Prabowo啦，𠊎樣樣對佢，對佢走啊。無siap，無hormat啊。該自家敢死對人啊，kawan。敢死到，tapi有个路，無敢死，無个路啊。講幾擺啊，durian，哎呀，講幾擺啊。你看啊，差價，差價，佢講龍哥，kalau有鐳分8000，你也講幾擺哦，講啊，你死哦。呀，啥，這個兩個啊，他這個kan udah menjelaskan。呀，哦。Besok baru cair, sabar ya。係吧？𠊎講會分kan分佢100,000，著kawan啊。Jadi頭先kan該人，𠊎拉到頭日，拉到頭日該人分我400,000。你啊kan𠊎，可能𠊎kan幾隻師傅juga， ya kan？Jadi，自家个屋下个keperluan kan juga愛到，樣个ada。你𠊎仰講話吧，你喊𠊎講幾擺樣嘛，berarti kan忒分terlalu，仰老人家講，kamu itu menganggap saya itu membohongi diri kamu. Tetapi dari nya个tata cara bahasa itu, sebenarnya kamu itu udah menyudutkan saya, yang ada你menyudutkan𠊎啦。Tapi少做𠊎係講少做佢班，𠊎tetap佢分你，你毋好愁。該100,000嘛，阿龍親memang毋係多鐳人。阿龍親嘛memang窮人啊，tapi 100,000 bagi𠊎這Angel Saipang啊，該把細鐳子樣啦。𠊎乜多鐳人，tapi較細鐳子啊。毋係，這𠊎kampung肚這兜你喊𠊎愛transfer啊去啦。啊，你這一隻都無人入个，樣个意思，saldo dana atau買東西，你kampung肚這無？愛去拉拉鋪頭啊。啊，你Sabah無人家，意思講咯，drilling啊，樣个。哦，入dana，樣無个。叫做Sabah全部一鋪頭入，樣啊。該入愛搞game啊，愛搞slot atau入愛電火吧。啊，你Sabah，你細人吧，乜講恁多鐳，樣啊。佢入吧，入一兩百千啊，樣啊。分佢較單晒。毋會。毋會。Asal你名你肚死，樣你弄白白掃掃，樣會買榴蓮分你樣。你紅个曬棚了，你名你肚死，樣那樣啊。Besok pagi弄白白會買榴蓮分你食樣。你講能？Tapi你無聽𠊎樣講話，你無聽𠊎樣講話，那你弄白白，那掃帚擺，那買榴蓮分你食，掃帚lalu你喊𠊎吵你哦，樣呢，𠊎都毋曉。Lung ko, Tampalak mau sama kamu pinjam 5 juta, moi. Nak, ya. 𠊎講你聽，kawan。Jadi，恁樣啦。Apa ya pokoknya? Bisa pakai HP. 啊，你還你有dana，你dana有鐳。啊，你先寄分Angel Saipang 100千，掃帚𠊎會還轉你好無啦？恁樣啦。Karena𠊎kan啊，你得無鐳，𠊎啊，你得kan無鐳，該人還我400千，𠊎拿分𠊎老婆啊，樣啦。𠊎拿分𠊎老婆，apakah𠊎拿分𠊎老婆，𠊎會salah咩，樣啊？𠊎memang menjanjikan，𠊎講kan，kalau掃，係講掃帚，tapi jika kan ini hal-hal yang tidak terduga，樣啦。 Tampalak suruh kamu minta maaf, Lung. Nanti dia belikan 𠊎做生事，𠊎會單儕擔，jangan banyak mikir kau, Lung ko。 毋係樣講，毋係樣講。Dikarenakan自家人juga，無樣形啦，無樣講話樣啊。Karena恁樣啊，karena恁樣形啊，Angel。Ya, Angel Saipang ya. Dikarenakan𠊎有menyanggupi你ya。𠊎有menyanggupi你，karena你有祝福到𠊎，berarti𠊎 kan menganggap，karena badan kamu satu, tapi orangnya dua gitu. Tapi𠊎知道吧，該有一個 hal yang baik untuk diri saya。恁樣形啊。Ya, mungkin karena siapa tahu你祝福到𠊎，該之時候，該本日來啦。Jadi sehingga掃帚有落差，樣kan karena有個 berkat juga gitu。恁樣形啊。Jadi dia di gini hanya kan有隻 kepribadian, ya, saya sangat menghargai itu. 你有一隻 kepribadian， tetapi 𠊎講𠊎領到400千，𠊎 juga 有一隻 kepribadian，𠊎 juga 有家庭个，恁樣形啊。Tetapi sebetulnya該400千 juga 毋夠用 untuk 分𠊎屋下，樣啊。𠊎 hanya semampu 到拿到400千，啊，分你先吐等來先了，意思講𠊎个屋下人啊，ya，恁 Kalau係講頭先𠊎領我400條，atau領我40條，atau領我四條樣啦，每個100千，mungkin𠊎分你500千恁樣啊。 龍哥，佢。 毋會啊。Sebenarnya Angel Sai Pang个人毋會呀。𠊎都menganggap佢都，𠊎都menganggap佢都摎𠊎老妹樣形啊。該只時候佢講，講佢分佢老公帶麼个，分佢老公打耳空恁真啊，聽恁吹過。佢分佢老公打耳空恁真啊啦，佢真个耳空啦，意思講，berdenging啊啦。80下頭那骨耳空个咯啊，70下腳尖啦，都係个咯啊。該人談話，𠊎就三四、40零米得遠啊，樣个啊。Tapi算該人恁kuat哇。佢早早佢放个菜呢，該老公个店脣个lift路。Jadi佢把，佢恁，佢fisik恁狠啊，樣个啊。恁該頂啊，kawan。80下頭那骨啊，耳空恁真啊啦。70下腳尖啊，都係个咯啊。談个夠啦，都有份，早早都早佢放个lift路。Jadi dia adalah sosok seorang ibu yang kuat，樣个啦。Jadi sehingga𠊎都知道salut dengan dia。Kemudian𠊎知道juga ndak masalah啦，樣个biasa細豬个啦，細豬个樣个啦，細豬个啊。這細豬个，tapi𠊎講話，𠊎tetap做得分你。係講𠊎無做得分你啦，係講該車主會無還𠊎啦，𠊎坐牌gadai，佢𠊎一粒下卵窟啊。𠊎下卵窟啊，坐牌gadai佢啊。Gadai，gadai，gadai100千啊。Masuk ke biasa kau dengar. Kuping saya, ya。這你會忒啊，Angel Sai Pang。這你會忒啊。這apa你會忒，apakah這你係龍幫若隔壁忒，atau還共屋忒？該每日你敢講，你會轉了哈？你講你會轉了哈？後尾你講你定定對走樣啊？Jadi sebenarnya apa？มันนุดต่อนุดต่ออันยันแล้วอ่ะนุดอันยันงั้นนุดอันยันนะ 係講圈圈，毋會恁遠个地方樣啦。 𠊎 Batam吧，𠊎 pulang。 哦，你轉了Kalimantan了。哦，該本日你講你Batam Cikos。昨本日你講你Batam Cikos，講你寄若video分𠊎看一下呀。講你寄若video分𠊎看下，你記得啊？講你講龍哥，兩萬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 哈。哦，𠊎講𠊎吧，gini gini gini，樣啊，bla bla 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 bla，樣來啊，bla bla bla bla，樣來啊。Jadi，bari今日你轉到，你轉到轉到檳城了啊，你轉到檳城啊？你轉到檳城。Ya, udahlah, kalau你轉到檳城, ya, baguslah. Ada hal yang perlu harus kita pertahankan, ada juga yang tidak harus kita pertahankan. Untuk apa kita kalau mempertahankan hanya untuk menyiksa diri kita sendiri gitu kan? 恁樣啦，意思啊。𠊎kan就講你聽kan，該無可能自家拿來留个啦，留到來刺激吧，無用个樣啊。自家吧還有，自家吧會錯過無遠啊。Mungkin lepas dari kamu kita akan lebih bahagia lagi，自家kan毋知啊，kawan啊。啊，jadi𠊎吧曉安慰佢个樣啦。你講分佢多多鐳，𠊎就講毋曉，因為𠊎就講毋係講多鐳人个樣啦。係講𠊎啉少兩个來時，你講，哎，你用你少再轉啊？你愛討五條，乜少你𠊎，𠊎分你50條啊。 Batam話，哦，pulang Kalimantan了，哦。哦。意思話，該哦，我家啦，該我家，用那个maksud啦。Kalau你轉到Kalimantan，你毋使少禮，你毋使少禮。這个我家啦，佢會bertanggung jawab atas segala-galanya，用那啦。Makanya頭先都見佢恁perhatian，對你，才本日又同𠊎講，佢講sebenarnya个Angel Saipang个人兩班人，𠊎講sebenarnya个恁好人个，𠊎講。Jadi你个video講你寄分𠊎个Angel Saipang个。Jadi講你用你kos tu个kan，啊，𠊎都寄分个我家kan。哎，講啊，恁靚个，講恁靚个，恁靚个，講。Jadi，佢問𠊎有若个WA無，𠊎講𠊎無，𠊎講，hanya lewat Messenger，𠊎講。Jadi个我家了，佢等你，講，佢等你。 哇，無。 Jadi𠊎乜自家，呀，所以kan自家會講，kalau diri kamu merasa menderita untuk di saat ini, untuk apa Anda itu mempertahankan segala sesuatu hanya untuk menyiksa diri? Lebih baik kita lepaskan semuanya, ya. Lepaskan semuanya. Agar這个喊到，這个rasa的，rasa penyiksaan itu tidak ada lagi. Mungkin ke depannya kita akan jauh lebih baik lagi daripada sebelumnya, ya. Oi. 這毋係senggol你哦，kawan。這个𠊎kan毋係senggol你。Tapi自家kan mengatakan tentang fakta，樣啊。這係𠊎講fakta呀。个阿班啊，阿班啊，阿班。阿班講个Angel Saipang係麼儕樣啊？講个Angel Saipang係麼儕樣啊？啊，𠊎WhatsApp啊，分佢，分佢，分佢。分佢，分佢，分佢，你WhatsApp你分个我家了啊。該本日佢都問𠊎，佢問𠊎講，kalau係講麼儕个，番婆人、牽人用細貨，愛用麼恁多用麼恁多，𠊎都langsung講佢聽。該个untuk討肚屎个，討肚屎个啦，啊，該細貨用出來用藍瓶，最無愛買四set來，𠊎講，啊，過了買个䌈肚屎个啦，細貨䌈肚屎个啦。該本日恁像毋會使啦，佢不了解時間呢啦。佢kan聽啊，該啥啊，裝作佢不該時，佢不該時个，不了解時間kan。啊，佢兩公錢啊，佢買哦，買，佢問𠊎係，龍哥係這藍瓶無樣，這係藍瓶無樣，佢問𠊎啦。𠊎啊係話𠊎講，講還有蠻多，𠊎能嘟，能嘟都愛買，能嘟都啊，能嘟愛買。講還有買東西，𠊎講，阿三買个重要重要一樣，𠊎講。有買哦，有哦。Jadi這，𠊎知道吧，你juga毋會行salah路樣啦。Jadi恁多意思講哦，banyak yang masih menanti樣啊。 Rincikan totalnya, Lung. 該把53條買，paling條零啊，條零。條零。條零上，這兩條零啦，anggap佢兩條零，係講往擺个前10個年前係條零，anggap佢係三條零啦，三條零啦。該你頭路大大做个人，你gua aja你頭路大大做个人，該三條零bagi你都還若腳底尾毋知會過下啦，該你做麼賣pulau个人啊？你做麼賣pulau个人，麼个細鐳子bagi你樣啊？該三條零該都細煮个啊。Cuman係講你Angel Saipang，你到，係misalnya有jodoh樣啦，吼，有jodoh啦。你吧，毋會rasa menyesal啦，樣啊？你做麼賣pulau啊？ Terus TF ke mana lah? 你TF轉辣哥，辣哥kan jiwa sosial个人，你TF轉辣哥个係，辣哥jiwa sosial个人，佢會menyampaikan啊，樣个啊，menyampaikan，若个amanah樣，若个amanah，辣哥會sampaikan untuk分Angel Saipang樣啊。你TF轉辣哥去aja樣啊。Cuman你無TF轉分阿班哦，該阿班佢山口洋个一下行，佢屋下一下行，吂行佢先殺包padang飯啊。行行無兩支手就殺包padang飯啊。該會殺手啊鐳啊。該padang飯落荷蘭樹葉，落荷蘭樹葉，過了兩窟豆腐，一窟豆腐，四塊tempe，過落裡肚梨子，12頓啊，佢敢翻加加空變120千啊！啊，該都過危險，啊，該都過危險，你都毋好。12頓就變120千啊，你想个？係啦，該jiwa sosial都過強。該个恁akurat啊，akurat tepat sasaran啊。 Saya TF ke rekening kamu 45 juta. 毋好，毋好。𠊎kampung Duli，𠊎毋做得拿恁大鐳。該本日𠊎吂拿到恁大鐳啊，𠊎都試著拿幾千盾樣啦，幾千盾、七八千盾啊，所以𠊎無麼敢拿鐳。𠊎領了四八千，𠊎拿分𠊎老婆。係講𠊎拿到忒大鐳啦，拿到忒多个鐳樣三四十條樣啦，𠊎會囥个都無夠囥个啦，𠊎會囥个啦。 Kok Tampalak lagi nggak enak badan. Nyi obatin kimo. 該山道阿公都無用个人，係講通，kawan。該本日Tampalak一下壞忒个之時候，𠊎都敲電問佢，你tolong帶山道阿公來啦。該間个Q，个Q無壞忒啦，係毋會壞忒啦，佢親戚，佢親戚个阿Q阿Q了。𠊎講山道阿公，𠊎講，你Q係壞咯，𠊎講啊。𠊎講你無想到愛買生滴蘋果去，啊，到買生滴藥去分佢啊？嘿，𠊎Q，𠊎會買蘋果分佢，放落臭藥樣啊，放落臭藥啊，kawan，你聽个。經濟得个買，𠊎用得。𠊎被drop到kawan，𠊎關掉啊，到這位置啊。又閒閒人來講。